복도에서 울려 퍼지는 욕설, 그들의 가해자 할머니가 있다. 아파트 복도의 분위기는 언제나 고요하다. 하지만 하나의 소음이 이 고요함을 깨뜨린다. 무엇일까요? 바로 가해자들의 욕설입니다. 근데 이 욕설 좀 특이하게 들리지 않으세요? 같은 욕이 반복적으로 울려 퍼지는 곳에서 마치 시립극장에서 상영하는 코미디처럼 느껴지죠. 누군가의 가해자 할머니가 그 후원자로 있나 봅니다. 이 기괴한 조직 스토킹의 장면들, 그들에게는 어딘가 모르게 아쉬운 사랑의 징후가 엿보입니다. 한편으론 집착하고 다른 한편으론 연인을 그리워하는 마냥 그들이 무의식 중에 보여주는 그 살가운 행동들 속에서 진정한 기괴함이 묻어나옵니다. 바쁜 복도, 바쁜 가해자들. 아파트 복도를 지나는 이들은 다양한 일상들로 정신이 없다. 하지만 그들이 일상 대화에 끼워 넣기 전문가라는 건 누가 봐도 분명합니다. 주차장이 시끄럽네라고 카페에서 마주친 친구에게 독백하듯 속삭이던 이웃, 아침 시간 복도를 오가는 사람들에게 고함을 치며 자신들을 드러내려는 오토바이 배달부. 그리고 그런 소음 속에서 연애의 감정을 상상하듯 마치 옆방에서 속삭임을 전해주는 이들까지. 그런데 무엇이 이들에게 이런 기괴한 행동을 하게 만들었을까요? 연인을 그리워하는 듯한 태도 속에서 뭔가 찜찜한 느낌이 드는 건 왜일까요? 우리 사이엔 특별한 관계가 있다며 자신의 행동을 정당화하는 그들은 정말 우픈 존재들입니다. 찌질함이 아닌 변태짓. 이 집에서 들려오는 소음의 조합은 하늘 아래 가장 멋진 음악처럼 들리게 하려는 노력이 아닌 변태짓과도 같습니다. 혼자서 고개를 끄덕이는 그 모습이야말로 역설적입니다. 주변의 모든 소음을 끌어모아 우리의 특별함을 강조하려는 그들의 수고에 우리는 새삼 경의를 표해야 할까요? 피해자는 미소 지으며 그들의 주목받기 위한 노력에 무관심한 반면 가해자들은 끊임없이 피해자에게 자신을 드러내고 싶어 하는데 왜 이리도 한심할까요? 이들이 행사하는 작은 시위는 마치 열렬한 사랑의 외침이 아닌 끝내 고독한 외도로 비춰집니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.